1. 나는 과일을 먹어. 2. 나는 일기를 써. 3. 너는 너의 집을 팔아. 4. 그는 혼자 살아. 5. 그녀는 생선을 먹어. 6. 우리는 책들을 팔아. 6. 우리는 책들을 팔아. 7. 너희는 파티에 참석해. 8. 그들은 스페인어를 이해해. 8. 그들은 스페인어를 이해해. 9. 그들은 선물들을 받아. 10. 그들은 같이 살아. 10. 그들은 같이 살아. 10. 그들은 같이 살아. 11. 그들은 옵니다. 12. 그들은 나를 사랑하여. 12. 그들은 그들은 그들을 pes한. nosotros vendemos libros vosotros asistís a la fiesta ellos comprenden español ellas reciben regalos ellas viven juntas